హాయ్ ఫ్రెండ్స్, గుడ్ మార్నింగ్. వెల్కమ్ బ్యాక్ టు సుమ సింపుల్ బ్లాగ్. సో ఇక్కడ వీడియో వచ్చేసి మీకు అర్థమైపోయింది కదా, నేను స్నాప్డీల్ వచ్చేసి కొన్ని ఆర్డర్ పెట్టేశానండి. సో మీకేమైనా యూజ్ అయితే మాత్రం కింద లింక్ ఇచ్చేస్తాను, బైక్ చేయండి. నాకైతే చాలా బాగా యూజ్ అవుతున్నాయి అండ్ చాలా బాగున్నాయి. సో స్నాప్డీల్ వచ్చేసి క్వాలిటీ బాగుంది, నాకు నచ్చింది. నేను బాగా నచ్చినవి మాత్రమే మీతో షేర్ చేసుకుంటున్నాను, మిగిలినవి రిటర్న్ పంపించేస్తున్నాను. ఇక్కడ వచ్చేసి నేను ప్రెజెంట్ అయితే ఒక 3 ఆర్డర్ ఇచ్చేసుకున్నాను. ఈరోజు అన్బాక్సింగ్ వచ్చేసి సో మిన్నుతో చేస్తున్నానండి, మామూలుగా లేదు. ఫుల్ కామెడీ అనిపించింది నాకు మిన్నుతో అన్బాక్సింగ్ చేస్తుంటే. సో ఇంట్లో అయితే మనం ఏమన్నా ఆర్డర్స్ పెట్టేసినప్పుడు మనకంటే ఎక్కువ పిల్లలు ఫుల్ హ్యాపీగా ఫీల్ అవుతారండి అవి వచ్చినప్పుడు. సో నేను ఏదైనా ఆర్డర్ పెట్టేశాను అనుకోండి, ఇంటికి బెల్ కొట్టేస్తారు కదా రావడానికి. నాకంటే ముందు మా కన్నయ్య మిన్ను, ఈవెన్ వాళ్ళ అన్నయ్య వెళ్తున్నాడని మిన్ను కూడా అండి గబగబా వెళ్ళి తీసుకుంటారు. సో నేనేమో అవి బయట నుంచి వచ్చాయి కదా వద్దు అనేసి చెప్పినా వినరు. అవి రాగానే వెంటనే నేను అక్కడ అంటే పక్కన పెట్టేస్తానండి, పిల్లలు ముట్టుకోకుండా కొంచెం సేపు అలా వదిలేసాను. తర్వాతకి ఓపెన్ చేస్తాను. నేను వెంటనే అయితే అస్సలు ఓపెన్ చేయను, కొంచెం సేపు బయట అలా పెట్టిన తర్వాతకి. ఇంక ఇక్కడ వచ్చేసి మా కన్నయ్య పడుకుండండి, తను కూడా లేసే టైం అయింది. సో మిన్నుతో చేస్తున్నాను ఈరోజు అన్బాక్సింగ్. అస్సలు ఇక్కడ మామూలుగా ఎడిట్ చేసి మీకు పెట్టాను కానీ అస్సలు చేయనీయలేదు. ఫుల్ కామెడీ అండి. అవి నేను కట్ చేస్తూ ఉన్నాను, తను తీస్తూ ఉన్నాడు. ఎంత ఇంట్రెస్ట్ అంటే ఏదైనా ఆర్డర్ వచ్చేసింది అనుకోండి, ఎస్పెషల్ మా మిన్నుకి అయితే అది ఏంటో నాకంటే ఎక్కువ ఇంట్రెస్ట్ అండి. అవి చూడాలి, దాంతో ఆడుకోవాలనేసి. ఏదన్నా చిన్నది వచ్చినా కూడా నేను ఓపెన్ చేస్తే పక్కనే ఉండి చూస్తాడు, ఫుల్ ఎంజాయ్ చేస్తాడు ఆ విధంగా. ఇక్కడ వచ్చేసి నేను ఏంటి ఫ్యాన్కి మనము డస్ట్ పడుతుంది కదండి, అది క్లీన్ ఈజీ. అంటే ఫ్యాన్కనే కాదు, మనకి ఇంట్లో ఎక్కడైనా డస్ట్ పడినా కూడా తీసుకోవడానికి. బట్ ఎస్పెషల్ అయితే ఇది ఫ్యాన్ డస్ట్ అని అంటారు. చాలా బాగుంది, అంటే ఫోల్డబుల్ అండి ఇది. మనం ఫ్యాన్ అంటే మామూలుగా కార్నర్స్లో ఉంటే మనకి అది డస్ట్ తీసేది ఉంటుంది కదా కట్టే, దాంతో తీసుకోవచ్చు. బట్ ఇది కొన్నిసార్లు ఏంటంటే ఫ్యాన్కు ఉంటాయి కదా రెక్కలు, వాటికి రావండి. సో దానికి తుడ్చడానికి రాదు, అది ఎక్కాలి తీయాలి, ఎవరో ఒకరికి సపోర్ట్గా ఉంటే తప్ప దానిపైన ఉన్న డస్ట్ తీయలేము. బట్ ఇది ఏంటంటే ఎస్పెషల్లీ ఫ్యాన్కేనండి, ఫ్యాన్ డస్టర్ అక్కడ చూసారు కదా, మొత్తం ఫోల్డబుల్. మనకి ఫ్యాన్కి ఉన్న రెక్కలు ఎలా తుడ్చాలి ఏంటి అనేసి ఆల్రౌండర్ అండి. ఫ్యాన్కే కాదు, నేమ్ మాత్రం ఫ్యాన్ కని పెట్టారు, బట్ మనకి ఈవెన్ కార్నర్లో ఉన్నాయి కూడా తీయడానికి వచ్చేస్తుంది. సో ఇది పైనుంచి తీసుకోవడానికి కూడా ఈజీగా ఉందండి, అది వాష్ చేసుకోవచ్చు ఆ క్లాత్. అండ్ నెక్స్ట్ మనకి జస్ట్ ఇక్కడ చిన్నగా సైజుని కూడా మనం అడ్జస్ట్ చేసుకోవచ్చు. ఒక రాడ్ ఇచ్చారు, అందులో ఇలా ఫిట్ చేసుకోవడమే ఈజీగా ఉంది. నాకు మంచిగానే అనిపించిందండి, క్వాలిటీ కూడా. అండ్ ప్రైస్ కూడా 250 లోపే ఉండేది. కింద లింక్ ఇస్తాను చూడండి, 245 240 రూపీస్ అనుకుంటా. లింక్ అయితే ఇచ్చేస్తాను, మీరు కావాలంటే చేయండి. చాలా ఏంటంటే లెంత్ కూడా బాగానే ఉన్నది, ఫోల్డబుల్ కదా. ఎస్పెషల్ ఫ్యాన్కి మనం క్లీన్ చేసుకోవడానికి అయితే బాగా యూజ్ అవుతుంది అనిపించింది నాకైతే. ఇక్కడ బాగా డస్ట్ వచ్చేస్తుందండి లోపలికి. మనం రోడ్ పైన ఇల్లు లేకున్నా కూడా ఈజీగా డస్ట్ ఫామ్ అయిపోతుంది. వెంటిలేషన్ ఉంటే ఏమవుతుందంటే బయట నుంచి దుమ్ము రావడం, లేదంటే ఏదో అలాగా ఉంటుంది అనుకోవచ్చు. బట్ ఇక్కడ వెంటిలేషన్ లేకుండా కూడా ఈజీగా డస్ట్ ఫామ్ అయిపోతుంది. నాకు తెలిసి ఆ వెట్నెస్ దేనికో అర్థం కావట్లేదు. నాకు చాలా చాలా యూజ్ఫుల్ అవుతుందని అయితే ఇచ్చేసాను. బాగా ఏంటంటే నేనైనా మా హస్బెండ్ అయినా ఈజీగా ఇద్దరం క్లీన్ చేసుకోవచ్చు ఫ్యాన్కి. ఎందుకంటే ఆ ఫ్యాన్కి డస్ట్ ఉందనుకోండి, ఫ్యాన్ కంటిన్యూగా మనం వేస్తూనే ఉంటాం. ఆ చిన్న డస్ట్ చాలా డేంజరు. పిల్లలకి నోస్కి, మనకైనా పిల్లలకైనా నోస్కి నోట్లోకి పడినా కూడా ఏంటంటే గొంతు ఇన్ఫెక్షన్ రావడం, నోస్ జలుబు అవ్వడం ఉంటుంది. చిన్న డస్ట్ చాలా డేంజర్ అండి. సో ఫ్యాన్కి అయితే నాకు మంచిగా అనిపించింది, బాగుంది. అండ్ ఇక్కడ మిన్ను దాంతో మామూలుగా ఆడుకోవట్లేడు, బాగా ఎంజాయ్ చేశాడు. నేను అన్బాక్సింగ్ చేయడమేమో కానీ మిన్ను బాగా ఎంజాయ్ చేశాడు. ఇంకా మా కన్నయ్య లేవలేదండి, పడుకున్నాడు. ఇంకా లేసే టైం అయింది. తను లేసి వస్తే ఇంకా తన హంగమ్మ మామూలుగా ఉండదు. సో నెక్స్ట్ వచ్చేసి ఇంకోటి అన్బాక్స్ చేస్తున్నాను. ఇది వచ్చేసి ఫ్రిడ్జ్కి స్టోరేజ్ కోసం, ఫ్రిడ్జ్లో మనం స్టోరేజ్ చేసుకోవడం కోసం బాక్సెస్ ఆర్డర్ పెట్టానండి. బాగుంది, చాలా చాలా బాగుంది, క్వాలిటీ కూడా బాగుంది. ఇక్కడ వచ్చేసి నాకు కబోర్డ్స్ లేవు కదా, ఎస్పెషల్ ఏంటంటే రాగి పౌడర్, మిన్నుకు చేసేవి పౌడర్స్ ఉంటాయి కదండి, రాగి పౌడర్ అయినా లేదంటే మనము మినప్పప్పు, కందిపప్పు అలాంటివి ఉంటాయి కదా. నాకు ఓపెన్ చేయకముందు అయితే ఒక బాక్స్లో స్టోర్ చేసుకుంటున్నాను నేను, ఓపెన్ చెయ్యనివి అంటే యూజ్ చేసినవి నాకు ఇక్కడ అంటే ఉన్నవి బాక్సెస్, చాలా బాక్సెస్ ఉన్నవి.
అవి ఇంకా నేను సీల్ కూడా తీయలేదండి. లగేజ్ అంటే మేము వచ్చి ముంబైకి వచ్చిన దగ్గర నుంచి అవి ఇక్కడ పెట్టుకోవడానికి నాకు కబోర్డ్ లేదు. జస్ట్ మేము ఉండే అపార్ట్మెంట్లో ఓన్లీ 2 చిన్న ర్యాక్స్ ఉన్నాయి అంతే తప్ప. ఏదో స్టాండ్ పెట్టి ఇంకా మేము 4 ఇద్దరమే అంటే చిన్న ఫ్యామిలీనే కాబట్టి అలా అడ్జస్ట్ అవుతున్నాము. అసలు ఎక్కడ స్టోర్ చేసుకోవడానికి లేదు. ఎక్స్పెషల్ నాకు ఏమైపోతుందంటే మినపప్పు ఇలాంటివి మనము డైలీ యూజ్ చేసుకునేవి అవి ఖచ్చితంగా ఎందులో ఒక దాంట్లో పెట్టేసుకోవాలి. బాక్సెస్లో పెట్టేసుకుందామంటే అక్కడ బాక్స్ పెట్టుకోవడానికి ప్లేస్ లేదు. అందుకనేసి అయితే నేను ఇంకా నాకు ఒక ఫ్రిడ్జ్ ఒకటే మంచిగా అనిపించింది. ఫ్రిడ్జ్లో ఇలా బాక్సెస్ ఆర్డర్ పెట్టేసుకున్నాను. అట్లీస్ట్ డైలీ మనం వాడేసుకునే కానీ ఇందులో స్టోర్ చేసుకోవచ్చు అనేసి. సో ఇందులో 3 బాక్సెస్ ఇచ్చారండి. ఆ 3 బాక్సెస్ అలాగే పెద్ద బిగ్ సైజ్ బాక్స్ చూస్తారు కదా. పైన ఒక లిడ్ కూడా వచ్చింది. ఆ లిడ్ పైన కింద మనం అలా పెట్టేసుకొని యూజ్ చేసుకోవచ్చు. ఏమైనా నాన్ వెజెస్ వెజిటేబుల్స్ అన్నీ ఎవ్రీథింగ్ స్టోర్ చేసుకోవచ్చు. సో నేను ఇంకోటి కూడా ఇంకా ఆర్డర్ పెట్టేస్తాను. నార్మల్గా వెజిటేబుల్స్ మనం తీసి పెట్టేసుకున్నాం. కింద వచ్చేసి టొమాటో అలాంటివి పెట్టేసుకుంటాము. ఇంకేమైనా నేను ఫుడ్ స్టోర్ చేసుకుందాం అనుకున్నా, ఫ్రూట్స్ చేసుకుందాం అనుకున్నా, బయట పెట్టుకునేలాగా లేదు నాకు. బయట పెట్టుకుందంటే మిన్ను తీసి పడేస్తాడు, ఆయన ఖరాబ్ అయిపోతాయి. ఇంకా ఫ్రిడ్జ్లో నాకు బెటర్ అనిపించేసింది. అందుకే ఇంకొక కంటైనర్ కూడా ఆర్డర్ పెట్టేశాను నేను. మంచిగా అనిపించింది. ఇది ఆర్డర్ పెట్టే టైంకి కన్నయ్య లేసి వచ్చాడు. నేను ఎలా తీస్తానో చూస్తాడండి. మిన్ను ఇక్కడ చూడండి ఎలా మొత్తం టపా అని తీసి పడేస్తాడు కవరు. నేను ఏది చేసినా నేనే కాదండి, ఈవెన్ వాళ్ళ అన్నయ్య అయినా వాళ్ళ నాన్న అయినా మేము ఏది చేసినా అదైతే బాగా చూసి తను కూడా రిపీట్ అదే చేస్తానికి ట్రై చేస్తాడు. ఇంట్లో చిన్నపిల్లలు ఉంటే ఎలా ఉంటుందంటే మనం ఏం చేసినా మనం మర్చిపోతాం కానీ వాళ్ళైతే మర్చిపోరండి. ఇక్కడ మెనూ చూసారు కదా, టప్ప అన్నీ తీసి పడేస్తున్నారు. అండ్ ఎక్స్పెషల్ ఇంకా ఈ ఆర్డర్లో అన్బాక్సింగ్ చేసినప్పుడు ఆ బబుల్ ర్యాప్ ఉంటుంది కదండి, దానికోసం కొట్టుకుంటారండి ఇద్దరు. ఇంకా మా కన్నయ్య ఏంటంటే అది వచ్చింది అనుకోండి, దాని విధంగా సైకిల్ పోనిస్తాడు, టపా అనేస్తాయి. మా మిన్నునేమో దానిపైన కూర్చోవడం, దానికోసం మా కన్నయ్య వెయిటింగ్. అది రాగానే తీసుకొని వెళ్ళాడు. సో కొంచెం కొత్తవి కదా, అందులో పెట్టి ఇచ్చేసరికి కొంచెం టైట్గా అనిపించింది. వస్తాయో రావో ఎలా ఉంటాయేమో, ఒకవేళ మంచిగా అనిపించకుంటే రిటర్న్ ఇచ్చేద్దాం అనుకున్నాం. బట్ చాలా బాగుందండి. ఇవి వచ్చేసి ఎక్స్పెషల్లీ మనము ఫ్రూట్స్ వెజిటేబుల్స్ అంటే ఇంకోటి మెంతెన్ కరివేపాకు అలాంటివి స్టోర్ చేసుకుంటానికి మంచిగా అనిపించింది. చాలా బాగుంది. అంటే ఈజీగా తీయడానికి ఉంటుంది. ఎక్కువ వెయిట్ కూడా కాదు. నాకు ఫ్రిడ్జ్లో పెట్టుకోవడానికి కూడా ఉంటుంది. ఏమన్నా చిన్నవి పప్పులు అలాంటివి కూడా నాకు మంచిగా అనిపించేసింది. అండ్ కింద వచ్చేసి ఇలా చిన్న స్టాండ్ ఉంది, ఈజీగా క్లీనింగ్ చేసుకోవడానికి. లేదంటే కింద మనం ఆకుకూరలు ఏదైనా పెట్టి మధ్యలో అది పెట్టేసి పైన వెజిటేబుల్స్ కూడా పెట్టుకోవచ్చు. ఒక 2 లేయర్స్ లాగా మంచిగా అనిపించింది. చాలా పొడుగుంది చూడడానికి, అంటే వెడల్పు అలా లేదు. సో పొడవు ఉన్నది, మంచిగా అనిపించిందండి. ఇది వచ్చేసి నాకు 300 ఏమో 299 ఈ బాక్సెస్ పడింది. ఇందాక ఉన్న పెద్ద బాక్సెస్ వచ్చేసి 399 అలా పడిందండి. బట్ నాకు చాలా మస్ట్ అండ్ షుడ్ అనిపించింది ఇక్కడ. ఎందుకంటే మిన్నుకి నేను ఉగ్గు చేయడానికి, ఉగ్గు అంటే వేరే బాక్స్ పెట్టి స్టోర్ చేసుకుంటాను. బట్ ఏమన్నా కందిపప్పు ఇంకోటి మినపప్పు అలాంటివి మనం యూస్ చేసి ఓపెన్ చేసి పెడతాం కదా, అవి ఇందులో నాకు స్టోర్ చేసుకోవడానికి అవసరం అనిపించింది. అండ్ వెజిటేబుల్స్ ఎక్కువ నాకు ఏంటంటే కింద ఒక ర్యాక్ సరిపోవట్లేదు. హైదరాబాద్లో ఏంటంటే కొంచెం ఏదన్నా బాక్స్లో పెట్టేసి బయట పెట్టేసుకునేదాన్ని. ఇక్కడ బయట పెట్టేస్తే మిన్ను మొత్తం కింద పడేయడము, ఎక్కడన్నా సెల్ఫ్ పైన పెట్టేద్దామన్నా సెల్ఫ్ లేదు. సో ఇది నాకైతే చాలా అవసరం అనిపించింది. చాలా డేస్ నేను సెర్చ్ చేస్తున్నాను అసలు ఏం చేయాలి అని. ఓపెన్ చేయనివి ఏంటంటే ఒక పెద్ద బాక్స్లో పెట్టి యూజ్ చేసుకున్నాను. బట్ ఇవి నాకు మస్ట్ అండ్ షుడ్ అనిపించింది. ఇక్కడ వచ్చేసి ఇంకా ఫ్రిడ్జ్ అంతా క్లీన్ చేస్తాను. అక్కడ వీడియో షేర్ చేసుకోవడానికి కుదరలేదండి. అసలు మిన్నుతో నాకు ఈ ఫ్రిడ్జ్ క్లీన్ చేసే టైంకి మా హస్బెండ్ ఆఫీస్ నుంచి త్వరగా వచ్చేసారు. వాళ్ళకి హ్యాండిల్ చేసి ఫటాఫట చేసేసానండి. ఇక్కడ అన్ని డ్రై ఫ్రూట్స్, ఈ 3 బాక్సెస్ వచ్చాయి కదా, అవన్నీ నాకు డ్రై ఫ్రూట్స్కి అవసరం వచ్చింది. ఈ పక్కన ఇంకా ప్లేస్ లేదండి, అదొక్కటి అక్కడ పెట్టాల్సి వచ్చేసింది కదా తప్పని పరిస్థితులలో. నాకు పైన మొత్తం నేను డ్రై ఫ్రూట్స్ పెట్టేసుకుంటాను. ఎక్కువ మేము డ్రై ఫ్రూట్స్ బాగా తింటాం. మిన్ను కూడా ఉంటాడు అండ్ కన్నయ్య ఆల్సో. చాలా ఎక్కువ అనిపిస్తుంది. అవి సీల్ తీయనివి కొన్ని, సీల్ తీసినవి కొన్ని ఉంటాయి. ఎక్కువ ఉంటాయి నాకు డ్రై ఫ్రూట్స్ ఇంట్లో. అండ్ ఈ బాక్సెస్లో వచ్చేసి ప్రజెంట్ అయితే 1 సైడ్ నేను కర్రీ లీఫ్ అంటే కరివేపాకు, మష్రూమ్స్ అలా పెట్టేశాను, కాకరకాయ, బెండకాయ ఇలా వెజిటేబుల్స్ పెట్టుకుంటానికి బాగుందండి. ఈజీగా ఒక 1/2 kg వరకు అయితే పడతాయి. కొంచెం కాకరకాయలు అవి అంటే కొంచెం హెవీ వెయిట్ అలా ఉన్నవి మాత్రము ఒక 1/2 kg అలా పడతాయి అండి. మంచిగా ఉంది. అండ్ తీసుకోవడానికి కూడా చాలా బాగుంది. ఫ్రిడ్జ్ కూడా నీట్గా అనిపించింది నాకు. ఇంకా నాకు ప్లేస్ ఉంటుందో ఉండదో అనుకొని ఓన్లీ 3నే ఇచ్చాను. ఇంకొక 3 వెంటనే నేను విత్ ఇన్ సెకండ్లో వెంటనే ఆర్డర్ పెట్టానండి.
అవి కూడా వచ్చినాక మీకు వీడియో షేర్ చేసుకుంటాను. అండ్ పెద్ద బాక్స్లో వచ్చేసి చూసారు కదా, ఇక్కడ కొంచెం ధనియా పౌడర్, పసుపు అలాంటివి ఓపెన్ చేసినవి ఉంటాయి కదా, బాక్స్లో పెట్టాను. అండ్ లిడ్ నాకు మస్ట్ అండ్ షుడ్ అనిపించింది, దానికే పెట్టేసుకుంటే బాగుంటుంది కింద పెట్టుకోవడం కన్నా. మీకు లిడ్ కావాలంటే సపరేట్గా ఇలా లిడ్ కూడా దొరుకుతాయండి. ఇవి నేను ముందర ఆర్డర్ పెట్టాను, ఎలా ఉంటాయేమనేసి. ఒకటి విరిగిపోయింది, మిన్ను విరగొట్టేశారు. ఇలా ఈజీగా తీసుకోవడానికి వచ్చేస్తుంది. అండ్ ఇక్కడ ఉగ్గు, ఇవన్నీ డ్రై ఫ్రూట్స్ పౌడర్. నాకు ఫ్రిడ్జ్లో మొత్తం వెజిటేబుల్స్ కన్నా పిల్లలవి ఎక్కువ ఉంటాయి డ్రై ఫ్రూట్స్. ఇవి కూడా నేను ఇవి హైదరాబాద్ ఉన్నప్పుడు ఆర్డర్ పెట్టేశాను. ఇవి వచ్చేసి మనకి ఇంకా కార్తీక మాసం కాబట్టి ఫ్లవర్స్ అలా కొంచెం ఓపెన్ చేసిన విలాచ్ అలాంటివి ఉంటాయి. కింద టొమాటో పెట్టుకోవడానికి ఎక్కువ ప్లేస్, నాకు టొమాటో ఎక్కువ అయిపోతుంది. ఇక్కడ ఒక 2-3 kgs మేము తెచ్చుకున్నప్పుడు అప్పుడు నాకు వెజిటేబుల్స్ పెట్టుకోవడానికి అస్సలు ప్లేస్ ఉండట్లేదు, అందుకనేసి. నెక్స్ట్ ఇక్కడ వచ్చేసి ఇవన్నీ ఏంటంటే కారం అండి. మేము నల్గొండ నుంచి వచ్చేటప్పుడు అంటే ఇక్కడ ట్రాన్స్ఫర్ అయినప్పుడే ఒక 6-7 kgs అలా కారం పట్టించుకొని వచ్చాను. కావాల్సినప్పుడు తీసుకుంటాను, మిగతాది నేను ఫ్రిడ్జ్లో స్టోర్ చేసుకోవడం వల్ల ఏంటంటే కలర్ చేంజ్, వైట్కి కాదు, అందుకే అదంతా కిందదంతా కారం, అటుకులు అవన్నీ ఎక్కువ ఫుడ్ ఐటమ్సే ఉంటాయండి. అండ్ సాస్ అదంతా నెయ్యి, తేనె అండి. ఇందాక బాక్స్లో వచ్చేసి నెయ్యి, అంతే, ఇంతే ఉంటుంది, సింపుల్గా ఉంటుంది నా ఫ్రిడ్జ్ వచ్చేసి. సో పెద్దగా అయితే ఏమీ లేదండి. మీరు ఒకసారి అయితే ట్రై చేయండి, నాకైతే మంచిగా అనిపించాయి. మీరు కూడా చూసారు కదా, యూజ్ఫుల్ అవుతుందని మీకు షేర్ చేసుకున్నాను. సో ఇంతే ఫ్రెండ్స్, ఈరోజు వీడియో అయితే మీకు నచ్చితే లైక్ చేయండి, షేర్ చేయండి, సబ్స్క్రైబ్ చేయండి. ఓకేనా ఫ్రెండ్స్, బాయ్.